สบายดีเนาะเพื่อนๆ เนาะ สบายดี มื้อนี้ก็กลับมาพ้อกับบ่าวนันเนาะ เกษตรผสมผสานเนาะ มื้อนี้ก็เฮาก็คือเฮาได้เว้ากันตั้งแต่เมื่อวานนี่แหละเนาะ ว่าเฮาจะมาหดยางเนาะ เพราะว่าเฮาเห็นยางของเฮาตายหลาย ก็เลยว่ามื้อนี้เฮาได้ต่อท่อ เนาะ เจ้าเนาะพี่น้องเนาะ ก็คือมื้อนี้ก็คือเฮาได้เว้าตั้งแต่เมื่อวานนี่เนาะ ก็ว่าเฮาจะได้ออกมาหดยางเนาะทุกคนเนาะ มื้อนี้ก็พอดีมื้อนี้เฮาได้ต่อท่อแล้วเนาะ ต่อท่อแล้ว แล้วก็ตอนค่ำๆ นี่เฮาก็ได้ออกมาหดยางเนาะพี่น้องเนาะ นี่ก็คืออยู่ด้านหลังนี่ ก็คือจะให้เบิ่งเนาะ ก็คือหลานเพิ่นกำลังหดอยู่ เฮาออกมากับหลานมื้อนี้เนาะ ตอนต่อท่อออกมาผู้เดียว อันนี้คือเฒ่าต้าเนาะ เพิ่นกำลังหดอยู่นี่ หดใส่เลยบักหล่า ใส่มันหลายๆ ให้มันจนอันนั้นพู้นแหละเนาะ นี่เนาะทุกคน บ่ให้หดเฮ็ดแนวใดเนาะพี่น้อง เห็นบ่ ใบเหลืองขนาดเลยนี่ เห็นบ่ ใบเหลืองเหลือง ก็ออกมาหลายๆ คนเนาะ มื้อนี้มากับหลาน แล้วก็มากับลูกชาย ลูกชายหล่าเนาะพี่น้องเนาะ นี่ ปล่อยให้หลิ้นอยู่สวนเลยนี่ นี่เฒ่ากีเตอร์ ปล่อยลูกชายหล่าให้หลิ้นนั่นนี่เนาะ ออกมา ไปมาแฟนมาต้นนี้บัดนี้เนาะ ต้นนี้มันก็นี่ โตต้นที่มันรัดใบอ่อนนี่ รัดใบอ่อนนี่ก็หดมันเนาะ เฮาสิเลาะหดแต่ต้นน้อยนี่ซะก่อน ดึงมาโลด มันยาวอยู่ท่อฮะเนาะพี่ๆ เนาะ คันบ่หดก็บ่ได้เนาะ คันบ่หด คันเฮาบ่ครัว บ่อันนั้นนี่ก็ มันสิเสียเวลาเนาะ มันตายเนาะพี่ๆ เนาะ คันถ้าว่าน้ำถึงในช่วงนี้ เฮาได้หดเนาะ หดนำ เพราะว่าน้ำมันก็ถึงอยู่เด้ ก็ต้องได้หดเนาะนี่ มากับครอบครัวเนาะมื้อนี้เนาะ เอาละ อยู่ทางพุ้นเนาะพี่น้องเนาะ นี่ ต้นนี้ก็สิให้เพิ่นมาหดคือกันนี่ ต้นนี้ สำหรับต้นน้อยแล้วแม่นข้าพเจ้าจะหดไว้เนาะ หดแล้วคันว่ามันซุ่มตลอดนี่ ข้าพเจ้าก็สิได้เร่งปุ๋ย เร่งปุ๋ยช่วงนี้เลยให้มันทัน ความหมายก็คือเร่งก่อน เร่งก่อนฝนจะลงเนาะ ให้มันทันโตใหญ่หั้น สำหรับต้นที่มันน้อยมันหยังนี่ ข้าพเจ้าสิเร่งปุ๋ยเลย คือต้นสองสามต้นนี่เนาะเพื่อนๆ เนาะ นี่ เบิ่งสิไปดึงท่อมาให้เฒ่าต้าอีกก่อนเนาะพี่น้อง เนาะพี่น้องเนาะ ตัวนี้ก็คือจะได้หดเนาะ เพราะว่าคันหดแล้วนี่ คันเฮาหดสองสามมื้อ หดเทื่อหนึ่งให้ดินซุ่มดินหยัง แล้วก็ข้าพเจ้าสิได้เอาปุ๋ยมาใส่เนาะ คันบ่ออกมาสวนเมื่อวานนี่ก็เลยบ่เห็นซ้ำเนาะพี่น้อง ตัวต้นที่มันตายหั้น สำหรับต้นที่มันใหญ่แล้วก็มันแข็งแล้ว ข้าพเจ้าก็คือสิบ่ได้หดเนาะ บ่หด ต้นน้อยหลาย แต่ว่าแคมหัวพุ้นแหละเนาะ ต้นมันน้อยหลาย ทางนั้น ทางเทิง ต้นน้อยหลายหลาย โอเคเนาะ หด ตอนนั้นก็หด นี่ก็จะเป็นต้นนี้นำเนาะ สำหรับต้นนี้นี่ข้าพเจ้าคิดว่ายังสิได้แต่งเนาะพี่น้องเนาะ แต่งย้อนหยัง ก็ให้มันอ่อยน้ำอ่อยใน ให้มันติด ให้มันเขียว ใส่ปุ๋ยซะก่อน แล้วข้าพเจ้าสิตัดออก งาสองงา แต่ว่าข้าพเจ้าสิเอางาหนึ่ง เพราะว่ามันแตกกาอยู่ต่ำโพดเนาะพี่น้อง เนาะ มาทางครอบครัวเลยมื้อนี้ก็ดี ลูกชายหล่าก็มาเนาะพี่ๆ ต้นนี้คือกันเนาะ จะได้หดคือกัน ต้นนี้ก็ดี จะได้หด ต้นนี้ก็คือจะได้หดเนาะ นี่ ยับถอยออกอีกเนาะพี่น้องเนาะ อันนี้ก็ ต้นนี้เฮา มันก็คือสิรอดตายแล้ว แต่ว่าเฮาจะมาทามไว้ เพราะว่าเห็นใบมันขึ้นแล้ว แต่ก็คิดว่าสิตายพุ้นแล้วนี่เนาะ แต่ว่าต้องได้ทามไว้นะ หดน้ำ หดหลายๆ ตัวนี้เนาะ ให้มันซุ่มๆ หลังจากที่ว่าหดหลายแล้วก็ ข้าพเจ้าก็คือได้เว้าในต้นคลิปแล้วเนาะ ก็หมายความว่าจะอันน่ะ ตัวที่มันยังน้อยยังบ่งามนี่ ข้าพเจ้าจะได้อันน่ะ ใส่ปุ๋ยเนาะ คันว่าเฮาหดน้ำ มันอิ่มมันหยังแล้วก็ดี ข้าพเจ้าสิได้ใส่ปุ๋ย เบิ่งเนาะ ข้าพเจ้าสิดึงท่อไปหดพี้บัดนี้ ฮะ ปิ้นท่อเด้อ ระวังท่อพับเด้อ ปิ้นท่อให้แหน่ ปิ้นท่อให้แหน่ พี่น้องเนาะ ก็ความหมายก็คือ เฮาจะหดเฉพาะตัวที่มันกำลังบ่งามนี่แหละ คันหดแล้ว แล้วก็ครัวแล้ว เฮาก็สิได้ใส่ปุ๋ยเนาะพี่น้อง คันหดนี่บ่เกินนั่นน่ะ 2 ทิศเนาะพี่ๆ คัน 2 ทิศนี่ใบก็เขียวอุ้มซุ่มแล้วแหละนี่ ต้นนี้เนาะที่มันตาย มันตาย ปะไว้เลย ต้นนี้เนาะ ใบเหี่ยวแล้ว ต้นนี้ก็ดี แต่ว่าข้าพเจ้าก็จะมาเร่งน้ำตื่มต้นนี้ ใบเหี่ยวแล้วเนาะ น้ำตายแทนนะ ใช้ซ้ำเดี๋ยวละ ฮะ น้ำตายเลยนะ ใช้แต่ซ้ำเดี๋ยวละ เออ มึงเด้อ ระวังท่อพับเด้อ นะพี่ๆ นะ นี่ ยับเข้ามาเลย ตากล้องเขายับเข้ามาพี่ แฟนเข้ามาใกล้ๆ เลย นั่นนี่ ต้นนี้แหละเนาะพี่น้องเนาะ ก็คือให้มันอันนั้น มันเหี่ยวเนาะ แต่ว่าเฮาจะหดน้ำแล้วเบิ่งเปอร์เซ็นต์ที่มันคืนนี่ก็ประมาณ 50 50 เนาะ เพราะว่าใบมันกำลังเริ่มหยุบเด้เนาะพี่น้องเนาะ นี่ ตัวนี้ใบมันกำลังเริ่มหยุบเริ่มหยัง แต่ว่าเฮาหดน้ำลองเบิ่งเนาะ บางเทื่อมันคืน แต่ว่า 50 50 เนาะ เปอร์เซ็นต์ที่ว่าตายนี่ตัวนี้นี่ ว่าเฮาหดให้มันเต็มๆ เลยนี่ ให้มันซุ่มลงไป หดฮากหดหยังมันเนาะ แล้วก็จะเป็นมีตัวนั้นแหน่ ตัวสำหรับต้นใบน้อยใบหยังนี่ ข้าพเจ้าจะหดเบิดเนาะ ข้าพเจ้าจะขอหดเบิดเนาะ สำหรับใบน้อยใบหยังหั่น ถ้าหดแล้ว แล้วก็เฮาจะได้ใส่ปุ๋ย ถ้ามันซุ่ม หดประมาณทิศสองทิศ แล้วเฮาจะได้ใส่ปุ๋ยเนาะ ใส่ปุ๋ยเร่ง เพื่อผลมาก็ให้มันสัดขึ้นเลย ให้มันใหญ่ เกือบว่าจะทันตัวที่มันใหญ่หั่นแหละเนาะพี่ๆ เนาะ ก็คลิปนี้ก็ถือว่าบ่มีหยังหลายเนาะ ก็คือมาอันน่ะ แชร์ประสบการณ์เนาะ ในการรักษาต้นยางเนาะ ในหน้าแล้งหั่นเนาะ ถ้าว่าเฮามีเงื่อนไขน้ำพอเพียงก็หดหั่นแหละเนาะพี่น้องเนาะ ก็ให้หดหั่นแหละ ช่วงแรกนี่ มันจะตายในช่วงที่ว่ายางนี่เนาะ มันจะตายในช่วงที่ว่ามันถอดใบอ่อนหั่น ก็คือเป็นแบบคือตัวนั้น ถอดใบอ่อนมาแล้วมันจะถืกกับแสงแดดหั่นเนาะพี่น้องเนาะ สำหรับเพื่อนๆ ที่ว่ามีเงื่อนไขหั่น แนะนำให้หดเนาะ เบิ่งเด้อ เฒ่าตาเด้อ เบิ่งอันนั้นเด้อ เบิ่งท่อแหน่ เบิ่งท่อทางหลังแหน่เด้อ นี่เนาะ ใบเหลืองแล้วเนาะพี่ๆ เนาะ ตัวนี้ เห็นบ่ คันเฮาบ่ ตัวนี้ก็เห็นบ่เนาะพี่น้องเนาะ ใบเหลืองเบิดละ ก็ถือว่าแดด 3-4 มื้อนี่เฮ็ดให้ใบเหลืองยุบเลยนี่ อันนี้ก็คือจะได้มาหดน้ำซะก่อน สำหรับตัวใบแก่ใบหยังแบบนั้นแล้วนี่ บ่ย้านแล้วเนาะเพื่อนๆ เนาะ บ่ย้านแล้วแบบนั้น คันย้านก็จะมาย้านตัวลักษณะเป็นแบบนี้นี่แหละ ตัวมันน้อยเนี่ย ตัวมันที่ว่ามันยังบ่แข็งแรงปานใดนี่ มาพี่กัน โอเคเนาะนี่ เนาะพี่ๆ เนาะ ก็เห็นบ่ คันตัวนี้เนาะพี่ๆ เนาะ อันน่ะ ความหมายก็คือมันจะ เวลามันถอดใบอ่อนแล้วนี่ ถอดยอดอ่อนนี่ คันถืกแดดจัดๆ กล้าๆ หลายๆ มื้อติดต่อกันนี่ก็เฮ็ดให้มันยุบมันเหี่ยวแล้วก็ตายได้เนาะพี่ๆ เนาะ เพราะว่าใบอ่อนของมันนั่นแหละที่จะตายนะ คันเฮาบ่หดน้ำหั่นเนาะ ก็คือจะเป็นคือต้นนั้นคือกันเนาะ เห็นบ่ ยุบเบิดเลยนี่ ต้นนี้ก็จะยุบเบิดคือกันเนาะ นี่ ตามมาเลยตากล้องเนาะ ตามมาเลยเนาะนี่ เห็นบ่เนาะพี่ๆ เนาะนี่ ก็เห็นบ่ เวลาที่มันรัดใบอ่อนมาแล้วมันจะยุบเบิดเลยเนาะพี่ๆ เนาะนี่ ยุบเบิดเลย นี่ เห็นบ่ มันก็เริ่มเหี่ยวเริ่มหยังแล้วนี่ คันเฮาบ่หดบ่หยังมันนี่ อาจมีความเสี่ยงย่านตายผู้ตัวนี้เนาะ ย่านตายตัวนี้เนาะ ก็ถือว่ามาฮอดนี้ก็คลิปของเฮาก็จะขอสิ้นสุดเพียงส่ำนี้เนาะ ก็สิขออนุญาตไปหดยางตัวอื่นตื่มนำเนาะ ก็คืออยากแนะนำก็คือเป็น ถ้าว่ามีเงื่อนไขก็คือให้หดน้ำหั้นแหละเนาะพี่ๆ เนาะ สำหรับยางน้อยประมาณปีหนึ่งสองปีเนาะ ปีหนึ่งสองปีนี่แหละ ส่ำนี้แหละ ประมาณนี้เนาะ เวลามันทั่งใบอ่อนขึ้นมา มันถืกแดดจัดๆ เนี่ยมันฮ้อน ตายเนาะพี่ๆ เนาะ ก็ของข้าพเจ้านี่ก็มาเลาะเบิ่งซะ เมื่อวานนี่ก็เห็นสามต้นแล้วที่ตายเนาะ ก็เพราะฉะนั้นข้าพเจ้าก็จะได้มารักษาต้นน้อย ตัวต้นที่เฮาแซมหั่นแหละ แต่สำหรับมันใหญ่ส่ำกันเบิดหั่น มันก็จะวิดเบิดแล้วเนาะ ส่ำตัวนั้นเบิดแล้วเนาะ ก็มาฮอดนี้ก็ขอสิ้นสุดคลิปเนาะพี่ๆ เนาะ ก็ขอขอบอกขอบใจที่เข้ามารับชมเนาะ ก็ขอกล่าวคำว่าสบายดี